హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు విజయ్ వ్లాగ్స్. బిగ్ బాస్ సీజన్ 4 తెలుగు అక్టోబర్ 2 ఫ్రైడే ఎపిసోడ్ అయిపోయింది, వీకెండ్ వచ్చేసింది. అయితే ఇందులో ఈరోజు ఎపిసోడ్లో చెప్పుకోవాలంటే ఏమీ లేదు, కానీ ఏదో ఒకటి ఉంది. ఆ ఏదో ఒకటి ఏంటంటే గంగవ్వకి ఈరోజు చందన బ్రదర్స్ ఫ్యాషన్ షోలో గెలిపించడం. అంటే ఆల్రెడీ నేను ఒక వీడియో రిలీజ్ చేశాను. యాక్చువల్గా గంగవ్వని ఎందుకు ఆ ఎపిసోడ్లో ఓట్ల కోసం తన్ని గెలిపించారు. గంగవ్వ టాస్క్లు బాగానే ఆడుతుంది, టాస్క్లు ఆడుతూ ఓకే, బట్ ఈ షోలో తను కాదు, ఏదో మాట్లాడుకుందాం దాని గురించి. రెండోది అవినాష్ కంప్లీట్గా షో అంతా అవినాష్దే, చక్కగా అందరినీ నవ్వించాడు, బాగుంది. ఓకే, ఈ రెండు మాట్లాడుకునే ముందు మార్నింగ్ స్టార్ట్ అయిన తర్వాత డ్యాన్స్ అందరూ మార్నింగ్ సాంగ్తో. అయితే ఇక్కడ కుమార్ కెప్టెన్సీ బ్యాట్ చేతికి పెట్టుకున్నాడు, చూపించి కొంచెం సీన్ ఇచ్చాడు. ఓకే, తర్వాత మార్నింగ్ మస్తీలో మెహబూబ్కి టాస్క్ ఇచ్చి అందరి చేత డ్యాన్స్ చేయించాలి అని చెప్పాడు. బాగానే ఉంది. కాకపోతే ఈరోజు నేను అబ్జర్వ్ చేసింది ఏంటంటే, ఇంతవరకు మార్నింగ్ మస్తీలోని చాలామందికి చూసాం మనము, కానీ ఎవ్వరికి అన్సీన్లో చూపించడమే తప్ప యాక్చువల్గా జరిగిన డైలీ 1 అవర్ 45 మినిట్స్ అంతా 45 మినిట్స్ ఆర్ 1 అవర్ మధ్యలో 50 మినిట్స్ అలా ఇస్తుంటాడు. ఆ టైంలో డైలీ షోలో మాత్రం మార్నింగ్ మస్తీకి ఎవరికి స్క్రీన్ స్పేస్ ఇవ్వడు. మెహబూబ్కి ఎందుకు ఇచ్చినట్టు నాకు అర్థం కాలేదు ఈరోజు. సరే, చాలా ఎక్కువసేపు కూడా చూపించాడు. మరి అంటే ఆ 24 అవర్స్లోని కవర్ చేయడానికి ఏం ఇచ్చాడో, లేకపోతే నామినేషన్లో ఉన్న మెహబూబ్కి ఓటు వేయండి అని చెప్పి ఒక సిగ్నల్ ఇవ్వడానికి ఆ టాస్క్ చూపించాడో ఏంటో నాకైతే అర్థం కాలేదు. అయితే ఫస్ట్ ఆఫ్ ఆల్ డ్యాన్స్ చేయించాడు. సో ఫస్ట్ డ్యాన్స్ మెహబూబు లాస్యని పిలిచి చేయించాడు. లాస్య ఎప్పుడు కిచెన్లో ఉంటుంది అనేసి చపాతీ పిండి పిసికే డ్యాన్స్ చేయించాడు. ఓకే, అది. తర్వాత అవినాష్కి పిలిచి ఇంజురీ డ్యాన్స్ అనేసి, బికాజ్ ఇంజురీ అయింది కదా, ఇంజురీ డ్యాన్స్ అని చెప్పి ఇంజురీ డ్యాన్స్ ఏదో చేయించాడు. తర్వాత అఖిల్ని పిలిచి వర్కౌట్ చేస్తుంటాం, నేను అఖిల్ వర్కౌట్ చేస్తుంటామని మెహబూబ్ చెప్పి ఒక వర్కౌట్ డ్యాన్స్ని చేయించాడు. తర్వాత అభిజిత్కి అంటే అభిజిత్కి ఇష్టం, సో కార్ డ్యాన్స్ అని అభిజిత్ చేత కార్ డ్యాన్స్ చేయించాడు. తర్వాత యాంగ్రీ యంగ్ మ్యాన్ సోహెల్ని పట్టుకొని వచ్చి అక్కడ ఫైట్ డ్యాన్స్ అని ఒక డ్యాన్స్ చేయించాడు. బాగా ఎనర్జెటిక్గా డ్యాన్స్ చేశారు, అదైతే బాగానే ఉంది. తర్వాత రెట్రో డ్యాన్స్ అనేసి రెట్రో డ్రెస్ వేసుకుంది అని తను హరియానాకి చెప్పి హరియానాతో చిన్న చేశాడు. తర్వాత మాస్టర్కి కాంచన డ్యాన్స్ అని మాస్టర్తో చేయించాడు. ఎక్స్ప్రెషన్స్ బాగుంటాయని చెప్పి కాంచన డ్యాన్స్ చేయించాడు. అయితే డ్యాన్స్ చేయించే ముందు మాస్టర్కి ఒక మాట అన్నాడు అనమాట, నేను నేర్పించేంత లెవెల్లో లేను అని మాస్టర్ గారు ఆ రెస్పెక్ట్ బాగానే ఇచ్చాడు అని నాకు అనిపించింది అక్కడ. తర్వాత కుమార్కి కూడా ఒక డ్యాన్స్ చేయించాడు. ఆ కుమార్ డ్యాన్స్ ఏంటంటే, నీకు క్లారిటీ లేదు, ఎప్పుడు కన్ఫ్యూజన్ అవుతుంటావు అని క్లారిటీ డ్యాన్స్ అని ఒకటి చేయించాడు. అది కూడా ఓకే అయిపోయింది. తర్వాత అపచ డ్యాన్స్ చేయించాడు, అదంతా అయిపోయింది, పక్కన అయిపోయింది. తర్వాత అక్కడ కిచెన్ దగ్గర అందరూ కూర్చుంటే అవినాష్ ప్రకాష్ రాజ్ లాగా మిమిక్రీ చేస్తూ ఆ వాయిస్ని చేస్తూ ప్రకాష్ రాజ్ ఇమిటేట్ చేస్తాడు. అందులో ఒక స్వాతి నువ్వే నవ్వితే బాగుంటావు, బుట్టబొమ్మలా ఉంటావు అని ఒక మాట అన్నాడు. అంతే, అది ఎందుకు అన్నాడు, ఏమన్నాడు మనకేం ఒక్క అనేసాడు, చూపించాడు, క్లోజ్ చేశాడు. తర్వాత బిగ్ బాస్ అనౌన్స్మెంట్, బిగ్ బాస్ కోరిక మీదకు అఖిల్ కన్ఫెషన్ రూమ్లోకి రమ్మని చెప్పారు. కన్ఫెషన్ రూమ్లోకి వెళ్ళిన తర్వాత ఈరోజు లగ్జరీ బడ్జెట్ టాస్క్లో నీ దగ్గర 3200 పాయింట్స్ ఉన్నాయి. ఈ పాయింట్స్ని అక్కడ ఉన్న లిస్టులో ఆయన లిస్ట్ ఇచ్చారు. ఆ లిస్టులో 16 మెంబర్కి ప్రతి వాళ్ళకి ఒక్కొక్క ఐటెంని నువ్వు తీసుకోవాలి. ఏదైతే ఐటెం ఇస్తామో ఆ ఐటెంని ఎవరి పేరు రాసావో వాళ్ళు మాత్రమే యూజ్ చేయాలని చెప్పారు. తర్వాత మనవాడు ఒక్కొక్క ఐటెం చేశాడు. కానీ ఇక్కడ రాంగ్ థింగ్ ఏంటంటే, అక్కడ మొత్తానికి కొంతమందికి సర్దాడు, మొత్తాన్ని అందరికీ సర్దలేదు. అది నాకు అనిపించింది అంటే అఖిల్కి అర్థం కాదు, అంటే తెలుస్తుంది కూడా, బయటకు వచ్చిన తర్వాత అంటాడనమాట, ఆయనకు పూర్తిగా అర్థమై ఉంటుంది. బిగ్ బాస్ క్లియర్గా చెప్పాడు, యాక్చువల్గా 16 మందికి మీరు డిస్ట్రిబ్యూట్ చేసుకొని ఎవరికి ఏ ఐటెం ఇస్తావో ఆ ఐటెం వాళ్ళే కన్జ్యూమ్ చేయాలి, మిగతా వాళ్ళకి ఇవ్వకూడదని చెప్పినప్పుడు అతను పూర్తిగా వినకంటాను కొంతమందికి సర్దేసి ఆ అమౌంట్ 3200 పాయింట్స్ని సర్దేసి బయటకు వచ్చేసాడు. సో ఇక్కడ మళ్ళీ అఖిల్ ఇంతకుముందు కూడా మనం ఒక ఎపిసోడ్ అనుకున్నాము, అండ్ సోషల్ మీడియాలో కూడా బాగా ట్రోల్ చేస్తున్నారు. ఈయన అసలు బుర్ర ఉపయోగించడం ఏంటో తెలియదు, మబ్బుగాడిలాగా ఉంటాడనేసి నాకు అనిపిస్తుంది. మరి అఖిల్ ఫ్యాన్స్ ఏమనుకుంటారో అయితే నాకు తెలియదు. అయితే ఇందులోని ఎలా డిస్ట్రిబ్యూట్ చేశాడంటే, మ్యాంగో పికిల్ లాస్యకి 4 బాటిల్స్, బ్రౌన్ బ్రెడ్ నోయల్కి, ఇన్స్టెంట్ నూడిల్స్ సోహైల్కి, పోహా మెహబూబ్కి,
అండ్ పన్నీర్ మోనాల్కి, బేసన్ నేను అమ్మకి ఇచ్చాను. అమ్మ అంటే అరే నాకెందుకు వేసావురా ఇది ఇది నాకు అసలే గ్యాస్ అని అన్నాడు కామెడీగా. తర్వాత కార్న్ ఫ్లాక్స్ అవ్వకి ఇచ్చారు. ఓకే, ఇదే చేసేసి తను బయటకు వచ్చేసాడు అనమాట. వచ్చిన తర్వాత అడిగారు అన్నమాట అందరికీ నువ్వు ఏ ఐటమ్స్ తీసుకున్నావు అంటే మిగతా ఐటమ్స్ అంటే ఇంకేమున్నాయి అందులోని, చీజ్, ఐస్ క్రీము, నెక్స్ట్ ఏముంది ఇంకా మిక్స్డ్ ఫ్రూట్ జాము. ఓకే, ఇవన్నీ యూజ్లెస్, అందుకే నాకు తీసుకోలేదు అన్నాడు. కానీ 16 మెంబర్స్కి తీసుకోవాలనే ఇది మాత్రం ఆయనకి తెలియలేదు. అది వినలేదో ఏంటో తెలియదు. బిగ్ బాస్ అనౌన్స్ చేసినప్పుడు పూర్తిగా వినలేదేమో, అది అయిపోయింది. అది తర్వాత ఈ కుమార్ పడుకుంటూ పోతాడు. అక్కడ కెప్టెన్ అయినా కూడా అక్కడ పడుకుంటాడు. పడుకుంటే బిగ్ బాస్ నామ్స్ ప్రకారం ఒక డాగ్ లైక్ బాబో అని అరుస్తుంటుంది. మనం లేచాడు. లేచిన తర్వాత కెప్టెన్ కుమార్ అంటే నేను పడుకోలేదు, నేను అది ధ్యానం. ఎవరు నిద్రపోయారు, నేను ధ్యానం చేస్తాను అని అన్నాడు. అదొక అయిపోయింది. బట్ కెప్టెన్ అయ్యి కూడా పడుకోవడం అనేది చాలా చిరాకు. ఇంతకుముందు కూడా మనకు చూపించారు అతను పడుకుని పోవడం గట్రా అంతాను. తర్వాత నాకు తెలిసి లాస్ట్ ఇయర్ కూడా ఇదే అయి ఉంటుంది అంటే పెద్దగా నాకు గుర్తులేదు. ఈ దసరా సీజను ఆర్ ఫెస్టివల్ సీజను అండ్ దట్ టు 2 అక్టోబర్ టుడే ఈరోజు చందన బ్రదర్స్ ఫ్యాషన్ సెంటర్లో ఓపెన్ అయింది. సో దానివల్ల చందన బ్రదర్స్ ఫ్యాషన్ షో అని బిగ్ బాస్ అనౌన్స్ చేశాడు. అందులో బట్టలందరికీ వచ్చాయి. ఆ అందరూ బట్టలు వేసుకొని అందంగా తయారయ్యి ఆ ఫ్యాషన్ షోలకి ఇవ్వాలి. ర్యాంప్ వాక్ చేయాలి. ర్యాంప్ వాక్ చేసిన తర్వాత ఎవరైతే మగవాళ్ళు ఎవరైతే బాగా ర్యాంప్ వాక్ చేస్తారో లేడీస్ అందరూ అతను సెలెక్ట్ చేసి ₹1,00,000 గిఫ్ట్ వచ్చారు చందన బ్రదర్స్ అని చెప్పారు. సేమ్ థింగ్ లేడీస్లో కూడాను ర్యాంప్ వాక్ చేస్తారు. అందులో ఎవరినో ఒకరి ఈ జెంట్స్ అంతా అంటే మగవాళ్ళంతా సెలెక్ట్ చేసి తనకి ఆ లేడీ ఎవరైతే గెలుస్తారో వాళ్ళకి ₹1,00,000 ఇవ్వాలనుకుంటారు. ఇక్కడ మొదలైందండి ఒక దరిద్రం. అంటే ఇక్కడ మొదలైందనమాట. అంటే మన వాళ్ళు హౌస్ మేట్స్ ఓట్స్ కోసం ఏదో దరిద్రంగా చేశారని ఆల్రెడీ మరో వీడియోలో మాట్లాడాను. బట్ జస్ట్ అలా పైకి చెప్తే ఓవరాల్గా మీరు చూసుకుంటే ఆ ర్యాంప్ వాక్లో అఖిల్, సోహైల్ ఓకే డ్రెస్ ఓకే, కుమార్ డ్రెస్ అయితే మాకు చాలా బాగా నచ్చింది. ఓకే, అండ్ అవినాష్ అయితే బాగలేదు. మరి ఫ్యాన్స్ ఏమనుకున్నా నేను హర్ట్ అయినా నాకు ఏం అనలేను. బట్ ఓకే బాగలేదని ఓకే అది డ్రెస్ ప్రాపర్గా వెళ్ళలేదేమో. అభి బాగుంది. అమ్మ రాజశేఖర్ ఓకే, అండ్ మెహబూబ్ది గుడ్ బాగానే ఉన్నాయి. నోయల్ కూడా ఓకే అంత పెద్దనికి అనిపించలేదు. తర్వాత ఇక్కడ గంగ వచ్చింది, మోనాలు, దివి, హారిక అందరూ చూపించి ర్యాంప్ వాక్ చేశారు. అందులో మోనాల్ నన్ను అడిగితే నా అభిప్రాయం ఏంటంటే మోనాల్ డ్రెస్ అయితే సూపర్. తర్వాత నెక్స్ట్ వస్తే హారిక బాగుంది అండ్ లాస్య, ఈ ముగ్గురు నేను అనుకుంటా. బట్ ఇప్పుడు నన్ను మీరు జడ్జ్ చేయమంటే మాత్రం ఓకే నో అదర్ థాట్స్, మోనాల్నే జడ్జ్ చేస్తాను. అట్లీస్ట్ ఆ పీచ్ కలర్ డ్రెస్లో చాలా అందంగా ఉంది. ఆ ర్యాంప్ వాక్ కూడా పద్ధతిగా చేసింది కనిపిస్తుంది. హైట్కి ఆ పర్సనాలిటీకి బాగా సూట్ అయింది. చందన బ్రదర్స్ వాడు ఏదైతే ప్రోమో కింద పెట్టుకున్నారో స్పాన్సర్ కింద పెట్టుకున్నారో అట్లీస్ట్ మోనాల్ నుంచి మాత్రం సక్సెస్ ఆ విషయంలో అయితే. తర్వాత ఓటింగ్ గెలవడం చెప్పారు. ఇక్కడ హర్యానా అయితే మాత్రం ఏదో వస్తుంటే ఏదో మోసుకుని వచ్చినట్టుంది ఆ డ్రెస్. నాకైతే అది అర్థమే కాలేదు డ్రెస్ ఫస్ట్ ఆఫ్ ఆల్. ఓకే, సో అందరూ కలిసి గంగవ్వని గెలిపించేశారు. మరి ఈ 8 మంది ఆ మగాళ్ళంతా ఏం డిస్కస్ చేశారో ఏంటో తెలియదు కానీ గంగవ్వకి ఇచ్చేస్తున్నారు. అక్కడ గంగవ్వకి ఇస్తే ఓకే అది ఒక టాస్క్. ప్రతిదానికి గంగవ్వ కెప్టెన్, గంగవ్వని ఏమనంటే మేబీ ఓట్స్ పడవనే ఏంటో, తను వెళ్ళిపోయిన తర్వాత ఓట్స్ వీళ్ళకి పడవనే ఏంటో, కానీ గంగవ్వ అంటారు. బట్ ఓకే గంగవ్వకి ₹1,00,000 ఇవ్వాలంటే ఇవ్వండి, మీరు అందరూ కలిసి ఇవ్వండి. లేదంటే ఒక బిగ్ బాస్ నుంచి బయటకు వెళ్ళిపోయినప్పుడు ఒక ఏంటంటే ఒక గౌరవప్రదంగా కొంచెం అమౌంట్ ఇచ్చి పంపించండి, తను ఇల్లు ఏదో కట్టుకుంటా ఉంటుంది, బాగానే ఉంటుంది. కానీ ప్రతి టాస్క్లోని గంగవ్వ అని చెప్పడం అనేది నాకైతే నచ్చలేదు. ఇక్కడ గంగవ్వని నేను తప్పట్లేదు, మన రూమ్మేట్సే మన హౌస్ మేట్సే కంపు చేశారని నాకు అనిపిస్తుంది. వాళ్ళు సింపతి కోసము లేకపోతే ఓట్స్ కోసం చేశారని నాకు అనిపించింది. తర్వాత అవినాష్ ఇచ్చారు. ఓకే అతనికి నన్ను అడిగితే అవినాష్కి ఇవ్వకూడదు. లైక్ కుమార్కి కానీ సోహైల్కి కానీ అభికి ఆ ముగ్గురు డ్రెస్ అయితే బాగుంది. ఆ ముగ్గురులో ఎవరికి ఇచ్చినా బాగుండేది. ఓకే, అవినాష్కి ఇచ్చేస్తే అంత పెద్ద మ్యాటరే కాదు, వదిలేస్తే. సో ఇక్కడ బిగ్ బాస్ ఏం టాస్క్ ఇచ్చారంటే ఎవరైతే మగాళ్ళు గెలిచారో అవినాష్ అనేవాడు అద్దంలాగా ఉంటాడు. ప్రతి అమ్మాయి వెళ్ళి అంటే లేడీస్కి వెళ్ళి అక్కడ అద్దం ముందు తన మనసులో మాట చెప్పుకుంటే దానికి కౌంటర్గా అద్దం అంటే అవినాష్ కౌంటర్గా కామెడీగా ఏదైనా ఆన్సర్ ఇవ్వాలని చెప్పారు. సో ఫస్ట్ ఆఫ్ ఆల్ ఒకరు వెళ్ళొచ్చారు. ఓకే, వెళ్ళిన తర్వాత
స్వాతి వెళ్ళింది, ఓకే, అక్కడ ఏదో జోక్ చేసాడు, అయిపోయింది. హరియానా వెళ్ళిన తర్వాత తనకు కూడా ఒకటి అన్నాడు, నీ కేజీ కండలేదు అని ఒక జోక్ చేశాడు. ఓకే, తర్వాత తను నాకు అద్దం సైట్ కొడుతుందేమో అనిపిస్తుందని కొంచెం అక్కడ ఇచ్చింది, కానీ అబ్జర్వ్ చేశారు లేదు తెలియదు, కానీ కొంచెం సైట్ కొడుతున్నట్టు అనిపిస్తుంది అని అన్నాడు. మరి అవినాష్కి అందో అద్దంకి అందో మాత్రం తెలియదు. తర్వాత నేను హైబ్రిడ్ పిల్ల ఒకటి పీస్ అని చెప్పింది. తర్వాత మొన్నాడు నీ మ్యానుఫ్యాక్చరింగ్ డిఫెక్ట్ ఎందుకు కొంచెం కామెంట్ చేశాడు, కామెంట్ చేశాడు, తను వెళ్ళిపోయింది. దివి అయితే ఒక జోక్ వేసింది, నా హైట్కి అద్దం సరిపోవట్లేదని చెప్పి వెళ్ళిపోయింది, అది ఒకటి చూపించాడు. తర్వాత మోనాల్ వచ్చింది, తన మోనాల్ని చూసినట్టు నేను సూపర్గా ఉన్నావు, ఎప్పటి నుంచో చూస్తున్నాను, ఫైనల్గా బిగ్ బాస్ ఇలా కనెక్ట్ చేస్తాడని ఇప్పుడు అనుకోలేదు అన్నాడు. తను కూడా అయిపోయింది, అది బాగా చేయలేదు కానీ ఓకే అయిపోయింది. తర్వాత హారిక వచ్చింది, హారిక వస్తే మాత్రం వెంటనే అవినాష్ కిందకి దిగిపోయాడు, ఎందుకంటే హారిక పుట్టి కనుక కిందకి దిగిపోయాడు. అక్కడ కూడా హారిక ఎప్పుడు అద్దం చూసుకొని ముద్దులు పెట్టుకుంటుందట, సో దానికోసం అతను కమెంట్ చేశాడనమాట. ముద్దులన్నీ అద్దం అనమాట, అద్దం అవినాష్ అంటాడు, ముద్దులన్నీ నాకే పెడితే నీ బాయ్ ఫ్రెండ్కి ఏం పెడతామని కొంచెం కామెడీగా కమెంట్ చేసి తెలిసాడు. తర్వాత సుజాతకి కమెంట్ చేశాడు, ఇక్కడ ఇష్యూ అయింది, దాని మీద తర్వాత మాట్లాడుకుందాం. సుజాతకి నువ్వు దయచేసి నవ్వకే అన్నాడు అద్దం. తర్వాత నీ మొహం మీద పేలు వస్తున్నాయి అని ఏదో అన్నాడు, తను ఫీల్ అయిపోయి తను ఒక డిస్కషన్ కూడా పెట్టేసింది అక్కడ. ఓకే, అంటే కొంచెం కోపంగా అని అనిపించింది. అయితే తను ఈ వీక్లో ఎలిమినేషన్లో ఉంది. నాకు నేను రేపు పొద్దున ఒక వీడియో రిలీజ్ చేస్తున్నాను, నా అనాలిసిస్ ప్రకారము ఎవరు సేవ్ అవుతారు, ఎవరు ఎలిమినేట్ అవుతారు అనేసి నా అనాలిసిస్ ప్రకారం రేపు మార్నింగ్ మరో వీడియో చెప్తాను. అయితే గంగవ్వ కూడా మన ప్రోమోలో చెప్పినట్టు, గంగవ్వ నీ పెద్ద ముక్కు అనిపిస్తుంది, నేను 60 years నేనే బాగున్నాను, నువ్వు 25 years ఉన్నావు, నువ్వే ఉన్నావు అనేసి ఒక కామెంట్ చేసింది, అక్కడ అయిపోయింది. బట్ ఇక్కడ అవినాష్ అనే ప్రతి మాటకి కౌంటర్ అనేది చాలా మంచి ఇచ్చాడు. ఈ షోలోనే అవినాష్ అయితే మాత్రం సూపర్. తర్వాత కిచెన్ దగ్గర అందరూ కూర్చుంటే అమ్మ రాజశేఖర్, కుమార్ ఎవరైతే ఈ ర్యాంప్ వాక్ చేశారో కొంచెం ఇమిటేట్ చేయడం మొదలుపెట్టారు. అది జస్ట్ కొంతసేపు చూపించాడు, అది పూర్తిగా కొంతసేపు చూపించాడు. తర్వాత ఈ సుజాత సుజాత ఎందుకు ఇలాగ ఉన్నావు అనేసి కొంచెం అడిగారు, కొంచెం మొహం మార్చుకుని కూర్చుంది. తను ఏమీ లేదు అని చెప్పేసింది, బట్ సంథింగ్ ఏదో ఉంది, అది పూర్తిగా అయితే బయటపడలేదు. అయితే యాక్చువల్గా అప్పుడు కుమార్ వచ్చి అమ్మ రాజశేఖర్ వచ్చి చెప్పాడు, ఇది అండ్ మేబీ ఆ విన్నింగ్ దాని దగ్గర ఏదో తేడా వచ్చి ఉంటుంది, మనకి కనిపించదు. మరి విన్నింగ్ నేమ్ ఎవరితో రాంగ్ చెప్పారు ఏంటో మరి నాకు తెలియదు. దానివల్ల మరి సుజాత మరి అవినాష్ పేరు చెప్పింది అనేది సంథింగ్, అది మాత్రం నాకు అర్థం కాలేదు అక్కడ. అయితే తర్వాత ఇక్కడ అయిపోయినట్టే వాళ్ళు ఏం చెప్పారంటే, ఇదంతా కామెడీగా ఉన్నప్పుడు ఎందుకు అంత సీరియస్గా ఉంటామని అమ్మ చేసి అక్కడ క్లోజ్ చేయడానికి ట్రై చేశాడు, అది బాగానే అనిపించింది నాకు. తర్వాత ఈ అవినాష్ అండ్ అవినాష్ అండ్ హరియానా బయటకు వచ్చి మాట్లాడుతున్నారు. ఇక్కడ హరియానా పాయింట్ అయితే మాత్రం చాలా బాగా నచ్చింది. తను ఏమందంటే, ఈ అవినాష్ మనకు చూపించలేదు, అవినాష్ వెళ్ళి బిగ్ బాస్ చెప్పాడు, అందరూ హర్ట్ అవుతున్నారు, ఇలా టాస్క్లు ఎప్పుడు ఇవ్వకండి అని బిగ్ బాస్కి చెప్పినప్పుడు హరియానా కొంచెం చెప్పింది అనమాట, ఇది కాదు, గేమ్ ఆడడానికి నువ్వు వచ్చావు, ఎవరైనా హర్ట్ అవుతున్నారు అనుకుంటే నువ్వేమనకు అంటే, లేదు టాస్క్లోని హర్ట్ అవ్వడం ఏంటి. హరియానా కూడా అన్నాడు నీకు కేజీ కండలేదన్నాడు, నెక్స్ట్ నీ మ్యానుఫ్యాక్చరింగ్ డిఫెక్ట్ అన్నాడు. బట్ అది కామెడీగా తీసుకోవాలి, బట్ సుజాత ఎందుకు అంత సీరియస్గా తీసుకుంటుంది అన్నట్టు అన్నాడు. అయితే ఇది నీకు యాక్చువల్గా నీ బిగ్ బాస్ బెస్ట్ ఒక గుడ్ ఆపర్చునిటీ నీకు ఇచ్చినప్పుడు దాన్ని ప్రూవ్ చేసుకోవడానికి నువ్వు కామెడీగా చేసావు, గుడ్. నువ్వు ఎందుకు ఫీల్ అవుతావు, ఎందుకు బిగ్ బాస్ దగ్గరికి వెళ్ళి ఇలా టాస్క్లు ఇవ్వద్దు, అందరూ హర్ట్ అవుతున్నారని నువ్వెవడో చెప్పడానికి అని తను అంది. అది కరెక్ట్ పాయింట్, అది అక్కడ మంచిగా చెప్పింది తను. సో అయితే అవినాష్ అంతా ఇది ఒక కామెడీగానే చెప్పాడు, బట్ సుజాత ఎందుకు అలా తీసుకుందో అర్థం కాలేదు. అయితే నా అభిప్రాయం ప్రకారము ఈ టోటల్ ఎపిసోడ్లోని సుజాతకి నాకు అనాలిసిస్ ప్రకారం కూడాను ఈ వీక్లో ఎలిమినేషన్లో అంటే సేవ్ అవుతుందో లేదో అని డౌట్గానే ఉంది. ఒకవేళ బై మిస్టేక్ సేవ్ అయిపోయినా నెక్స్ట్ వీక్లోని బాగా ఆడితే తప్ప ఇలాంటి పిచ్చలు కాకుండా ఉంటే నెక్స్ట్ వీక్లోని నెక్స్ట్ ఇంకొక 2-3 వీకులు ఉంటుందని నా అభిప్రాయం. అయితే ఓవరాల్గా ఈ షో చూసుకుంటే మన పండగ సీజన్ వచ్చేస్తుంది, ఇక దసరా, దివాళీ వస్తాయి. సో దానికోసం ఈ లేడీస్ ఎవరైతే చూస్తున్నారో టీవీలో చందనా బ్రదర్స్లోని లైక్ డ్రెస్సింగ్ వేసుకుని వచ్చారు, యంగ్ అవని లైక్ అరౌండ్ 30-35 years ఓల్డ్ పీపుల్ అయితే మాత్రం డెఫినెట్గా ఆ డ్రెస్సులు చూసి, ఆడవాళ్ళ డ్రెస్సులు చూసి ఇది బాగుంది ఇది బాగాలేదు అనుకోవడానికి మాత్రం బాగానే ఉంది. ఓవరాల్గా చందనా బ్రదర్స్ షో అయితే మాత్రం బాగానే ఉంది. 2 కంప్లీట్గా
అవినాష్ షో అనుకోవచ్చు, కరెక్ట్ చెప్పండి అవినాష్ షో. అంటే చంద్ర బ్రదర్స్ ఒక పక్కన వెళ్తే అవినాష్ కామెడీ అంత తీసుకుంటే అవినాష్ షో, చంద్ర బ్రదర్స్ షో అయితే బాగానే ఉంది. సో ఇది ఓవరాల్గా 2 అక్టోబర్ ఎపిసోడ్ నా వ్యూ అండ్ రివ్యూ ఆల్సో. అంత ఇంకేముంది, ఇంకేం లేదు. థ్యాంక్ యూ వెరీ మచ్ వాచింగ్ మై వీడియోస్. దిస్ ఈజ్ విజయ్. మీకు నా వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. మరిన్ని వీడియోస్ కోసం డెఫినెట్గా మీ ముందుంటాను. థ్యాంక్ యూ వెరీ మచ్.